సార్ హాయ్. మీరిద్దరు కాంబినేషన్ యాక్చువల్లీ జీవిత రాజశేఖర్ కాంబినేషన్లో ఉంది. అంటే మీకు ఏమన్నా ఇంటరప్షన్ అనిపిస్తుంది అంటే వైల్ యూర్ టాకింగ్ ఇఫ్ యూఆర్ అనేబుల్ టు కలెక్ట్ వర్డ్స్ షీఈస్ సపోర్టింగ్ యూ. సో ఐ ఫెల్ట్ జీవిత రాజశేఖర్ అని ఇక్కడ కబుల్. సో సిమిలర్ కెమిస్ట్రీ ఈ సినిమాలో కూడా ఉంటుందా? ఎస్ సార్, ఎస్ సార్. బికాస్ ద రియల్ ఛాలెంజ్ ఫర్ డూయింగ్ దిస్ ఫిల్మ్ ఇస్ ఈ టూ క్యారెక్టర్స్ రియల్ లవ్వర్స్గా కనపడాలి. అదికి కొంచెం వీ హ్యాడ్ టు డూ లాట్ ఆఫ్ వర్క్షాప్స్. లైక్ వీ హ్యాడ్ టు లైక్ టాక్ సో మచ్, లైక్ ఎవ్రీథింగ్ వాస్ హ్యాస్ టు బి లైక్ కెమిస్ట్రీ అనేది నా దృష్టిలో ఏంటంటే నా మనం మా కో యాక్టర్కి ఏ రెస్పెక్ట్ ఇస్తున్నాం అనేది. నేను ఇప్పుడు చేయపడాలి అంటే అది కై పిడికి పట్టుకోవాలంటే అదేదో నా గర్ల్ ఫ్రెండ్ కదా. సో మన గర్ల్ ఫ్రెండ్ని ఎలా విడి పట్టుకోవడం అనేది, బట్ షీఈస్ అన్ యాక్ట్రెస్, ఐ హ్యాడ్ టు బట్ ఇలా చేయాలంటే ఐ హ్యాడ్ టు లైక్ గెట్ సో మచ్ కన్సెంట్, సో మచ్ కంఫర్ట్ ఐ హ్యాడ్ టు గివ్, అండ్ దెన్ ద కెమిస్ట్రీ హ్యాపన్స్. ఇఫ్ నాట్ ఐ డోంట్ థింక్ ఇట్ హ్యాస్ సో మచ్ వర్క్ బిహైండ్ ఇట్. Yeah. So was it you priorly worked with Tamil actresses? Yeah. So was it work with a Telugu girl? Oh shit. As she said, language tappa ee difference kadu. Okay. Asalu the dedication that she had is immense actually. She contributed from, I don't know whether to I can tell this or not. Even her personal tragedies are so much when she signed this film, but avanni pakkana petti she used to control so much her emotions. She actually trained so much in the language. She had a knee surgery in recently, and but she had to surf in the sea. The sea conditions are really tough because she has to fall every time, but she did, she gave all the love to the character, and it paid off. One scene I still remember, she has to cry. She cried and she could not stop crying after, even after saying cut. She has to cry, and we really don't know how to console because there was million things running in her mind that we can say, oh my god, I really don't know what to say, director don't know what to say. So all we had to do is wait till she gets normal, and that was the fighting her inner demons, inner traumas, inner emotions. She did it brilliantly. I think she is one of the greatest yes actors. So sir, if not true lover, what can you suggest the alternative title? title gurinchi rakka rakalo godavalu jarigindi na tamil tamil lo same title lover. Lover. We actually thought of releasing Lover, but the title actually is not available. Yeah. Okay. So we did True Lover Ani. Hmm. Yeah. But we actually, I don't know, thousands of title we suggested. Me actually, our homework is write 10 titles and come. So all the titles actually finished. We production ki nachadu, director ki nachadu. So we okappudu నేమ్ బోర్డ్స్ ఉందిగా మన కొట్లో, ఆ నేమ్ బోర్డ్స్ ఉందిగా పెయింట్ షాప్ అలా అట్టెళ్ళి నథింగ్ వర్క్డ్ అవుట్, అండ్ సడన్లీ ప్రొడక్షన్ టీమ్ కేమ్ అప్ విత్ దిస్ ఐడియా ఆఫ్ లవర్. True lover. Okay. Yeah, true lover. So yeah, final two questions. Yes. Just wanted to know, if not you, తెలుగులో ఏ హీరోకి సెట్ అవుతుంది సినిమా? ఏ హీరో అనే సార్? Yeah, there are like very much talented actors, sir. Much. You just have one option. I think there are like so many talented actors. No, if you have to direct this film, whom will you cast? Well, first I really can never direct this film except for Vyas. Vyas is our director. Nobody can never do justice to this film as a director. Yeah, but it has to be his call also who no, to no, cast. No, it's just a normal question. ee film ki mana
and a color photo, Suhas. Suhas. Suhas Bond. I kind of like his work and chusara me recently ninna release ayindi Ambaji Peta sir ippudi idi ivvalam poddune chusara chudle time led Hyderabad ki vachadu nidra podaniki time led sir. So mainstream hero cheppandi, mainstream lo ante top tier tier 1 ala చాలా ఉన్నారు సార్. అది ఎవరికి ఈ స్క్రిప్ట్ నచ్చిందో సార్. ఎస్కేన్ గారు, యూజువలీ గీతా ఆర్ట్స్ ఆర్ మీ సిస్టర్స్ కన్సర్న్ వాళ్ళు రీమేక్ చేస్తారు ఏదైనా తమిళ సినిమా బాగుంటే. వై డిడ్ యు నాట్ రీమేక్ ఇట్ అండ్ డైరెక్ట్లీ ఎందుకు డబ్ చేస్తున్నారు? అలానే లేదండి, ఇప్పుడు రీమేక్ అనేది కొంచెం యాక్చువల్లీ ఇందులో మారుతి గారు కూడా పార్ట్నర్ అండి. ఆయన ఫస్ట్ ఫిల్మ్ కూడా ప్రేమిస్తే అనే డబ్బింగ్ ఫిల్మే. సో గీతా ఆర్ట్స్ కూడా గజని ద్వారానే సూర్య గారిని తెలుగులో అంటే ఆయన పెద్ద అలా హిట్. ఇప్పుడు రీమేక్ ఏమైందంటే అన్నీ చాలా పాపులర్ ప్లాట్ఫామ్స్లో ఉంటున్నాయి, సో సబ్ టైటిల్స్తో చూసేస్తున్నారు అన్ని. సో చేయటానికి వీలు పట్టలేదు, అందరికీ అర్థమైపోతుంది అసలు. అంటే ఇప్పుడు ఒక స్టార్ డ్రివెన్ ఫిల్మ్స్ అయితే ఓకే అక్కడ ఆయన అలా చేశారు, ఇక్కడ ఈయన అలా చేస్తారు, సో ఆ ఇది ఉంటుంది. కానీ ఇలా కంటెంట్ డ్రివెన్ ఫిల్మ్స్ అయితే ఒకసారి అది ఏదన్నా ఓటీటీ ఫామ్లో వచ్చేస్తే చూడటానికి మళ్ళీ ఆ ఇది ఉండట్లేదు. సో అందుకే ఇలాంటి కంటెంట్ ఉన్న కంటెంట్ డ్రివెన్ ఫిల్మ్స్ వీలైనంత వరకు సైమంటైన్స్గా డబ్బింగ్ చేయడం బెటర్ అని నా పర్సనల్ ఫీలింగ్. సార్ యూజువలీ తమిళ సినిమాలు డబ్ చేస్తే వైజాగ్, చెన్నైని వైజాగ్ అని చూపిస్తారు. సో ఈ సినిమాలు కూడా అలానే చేస్తున్నారు, లేకపోతే ఇస్ ఇట్ సెటప్ ఇన్ హైదరాబాద్ సినిమా చూడాలి? లేదు, యాక్చువల్గా ఈ సి దీంట్లో జరుగుతుంది, హైదరాబాద్లో సి అంటే కొడతారు కాబట్టి వైజాగేనా? అలాగే చూపించి. సూపర్ సార్. అండ్ కొంచెం యాక్షన్ ఏమైనా ఉందా దీంట్లో? దెబ్బలు తల్లిన పోస్టర్లో దెబ్బలు తల్లి అంటే ఆ యాక్షన్ ఫైటింగ్ లో వచ్చిన యాక్షన్ కాదు, వేరే సో పెయిన్ నుంచి వచ్చిన నిశ్శబ్ద యుద్ధం వల్ల వచ్చిందా? అబ్బే అబ్బే, అందే శబ్దాలే. ఓకే సార్, థ్యాంక్ యూ, థ్యాంక్ యూ. అన్ఫార్చునేట్ ఐ డోంట్ హావ్ ఎనీ క్వశ్చన్ ఫర్ యూ, సో సో థ్యాంక్ యూ. షీఈస్ ఫార్చునేట్ ఫర్ దాట్. సరే, మూవీ చూసాక హిట్ బొమ్మ ఇచ్చావు అని మేము అనుకుంటామా? ఎప్పటికప్పుడు అనుకుంటాం ఈ సినిమా ఆడుద్ది, సినిమా వర్క్ కూడా. నా పర్సనల్ ఫీలింగ్ ఏంటంటే అది కమర్షియల్ బాక్స్ ఆఫీస్ అన్నీ లేటర్ ద ఆడియన్స్ విల్ గివ్. మనం ఒక సినిమా ఇచ్చినప్పుడు అందరూ దానికి కనెక్ట్ అయ్యి ఈ సినిమా బాగుంది, ఈ సినిమాలో కొత్త పాయింట్ చెప్పారు, ఈ సినిమా ఎక్స్పీరియన్స్ చేసాం అనుకోవాలి. దానివల్ల అయితే నేను 100% 200% ఐషూ ట్రూ లవర్ విల్ రిలేటబిలిటీ ఉంది. అందరికీ కూడా ఈ వ్యాలంటైన్స్ డే ఒక మంచి ట్రీట్ ఇస్తుంది. సో ప్రేమలో ఉన్నోళ్ళు, పడాలనుకున్నోళ్ళు, పడి లేస్తున్నోళ్ళు, పడిపోయి లేవలేనోళ్ళు అందరూ కూడా ఈ వ్యాలంటైన్స్ డేకి ట్రూ లవర్ ఒకసారి చూడాలి. సో నాకు ఒక డైలాగ్ చెప్పాలనిపిస్తుంది, బాగా పకడ్బందీగా ప్లాన్ చేశారని చెప్పాలనిపిస్తుంది సార్ మీకు. సో యాక్చువల్గా మీ ప్రీవియస్ మూవీస్ చూసినప్పుడు, మీ క్యారెక్టర్ అదంతా చూసినప్పుడు అంటే ఫ్యాన్ అయిపోయాను సార్. అండ్ మీ గుడ్ నైట్ చూసినప్పుడు ఇదేంటి నా క్యారెక్టర్లా ఉంది అని రిలేట్ అయిపోయాను చాలా. సో అది మా క్రష్కి ప్రపోజ్ చేయడానికని ఆ మూవీ రికమెండ్ చేసి ఇది నేనే అని చెప్పాను క్రష్కి. ఓకే. సో ఆ మూవీ చూసి తను ఏం చెప్పిందంటే గుడ్ నైట్ గుడ్ బై అని చెప్పింది. ఓకే, థ్యాంక్ యూ సార్. ఇప్పటి వరకు డిపి కూడా డిపి కూడా కనిపించట్లేదు మీ వల్ల, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సార్. అండ్ ఆ అమ్మాయిని ట్రూ లవర్ కూడా రికమెండ్ చేయండి, మేబీ డిపి దొరుకుతుందేమో, మళ్ళీ కనిపిస్తుందేమో. సో ఈ ఈవెంట్స్ అంటే ఈవెంట్లో మీరు చెప్తే మేబీ తను చూసి ఆ మూవీ చూసి మళ్ళీ మేము కనెక్ట్ అవ్వచ్చు. సో మీ వల్ల వేర్ ఎవర్ యు ఆర్ ఇఫ్ అట్ ఆల్ నేమ్ అసలు చెప్పకూడదు కదా డియర్ అమ్మాయి, వేర్ ఎవర్ యు ఆర్ దిస్ బాయ్ ఐ థింక్ చూసిన అఖిల్ చూడ్డానికి బాగుంటుంది, నల్ల పయ్య మరి మంచి అబ్బాయి లాగా ఉన్నారు సార్. మంచి అబ్బాయి లానే కదా సార్, మంచి అబ్బాయి అదే మంచి అబ్బాయే. సో మీరు ఒకసారి మీ డిసిషన్ని ఇంకొకసారి రీకన్సిడర్ చేయండి. థ్యాంక్ యూ సో మచ్ సార్, ఆల్ ద బెస్ట్ ఫర్ మూవీ. థ్యాంక్ యూ. సో మంచి సక్సెస్ అవ్వాలని కోరుకుంటున్నాను. మంచి అబ్బాయి అని చెప్పక్కల, అబ్బాయిలు అంటేనే మంచిగా ఉంటారు. సో
సో మ్యామ్, మీరు మూవీ గురించి ఏమైనా, సో దిస్ సీన్ చాలా కనెక్ట్ అవుతుంది, ఈ సీన్ చాలా రిలేట్ అవుతారు, అలాంటి ఏదైనా సీన్ ఉందా? ముందు చెప్పినట్టు అసలు సినిమా మొత్తానికే నాకు రిలేటబుల్ అనిపించింది. ఎనీ పార్ట్ పర్టిక్యులర్ అని కూడా కాదు, అంటే మేము ఈ రెండు క్యారెక్టర్స్ మధ్య ఉండే కెమిస్ట్రీ, యాక్చువల్లీ కెమిస్ట్రీ కానీ మామూలుగా ఇప్పుడు రియల్ లవర్స్ ఎలాగుంటారని మనకు బేసికలీ సినిమాలో ఒక టెంప్లెట్ లాగా ఉంటుంది. బట్ మనం మేమైతే కొంచెం న్యాచురల్గా ఫొటోస్ తీసుకోవడం కానీ, ఈయన చెప్పినట్టు ఆ చేయి పట్టుకోవడం కానీ, అంటే చిన్న చిన్న విషయాలు, అంటే నాకు తెలిసిన ఒక ఫ్రెండ్, నా మా ఫ్రెండ్ ఒక అమ్మాయి, తన క్యూట్ అనిపించినా కోపం వచ్చినా ఏం చేసినా ఫస్ట్ వెళ్ళి తన బాయ్ ఫ్రెండ్ కొరుకుతుంది అనమాట చేతి మీద అబ్బా అని చెప్పి, ఇలా చేతి మీద, యు నో ఐ థింక్ గర్ల్స్ డూ దాట్ ఆర్ ఐ డోంట్ నో, బట్ యూజువల్లీ లేదు, బట్ యూజువలీ అంటే దట్ వాజ్ వన్ మేనరిజం. సో అట్లాంటివి నేను చేశానని కాదు కానీ జస్ట్ ఎగ్జాంపుల్గా చెప్తున్నాను. బట్ అలాంటి చిన్న చిన్నవి అంటే టు మేక్ ఇట్ యాజ్ రియల్ యాజ్ పాసిబుల్, టు మేక్ ఇట్ యునో యాజ్ అపీలింగ్ యాజ్ పాసిబుల్ వీ హవ్ ట్రైడ్. సో నాకు సినిమా, నేను చెప్పినట్టు నా క్యారెక్టర్ అని కాదు అందరి క్యారెక్టర్, ఐ థింక్ ప్రతి ఒక్కరు లైఫ్లో దే విల్ బీ అరుణ్ అండ్ దివ్య, కానీ ఎంత పర్సంటేజ్ అనేది మీరు సినిమా చూస్తే మీకు అర్థమవుతుంది. షూర్ అండి, కంగ్రాచులేషన్స్. థ్యాంక్ యూ అండి. యా థ్యాంక్ యూ. ఆఫ్టర్ బేబీ బ్లాక్ బస్టర్ తర్వాత ఒక ప్రొడ్యూసర్గా డెసిషన్, న్యూ ప్రాజెక్ట్ తీసుకోవడం అనేది బిగ్ డెసిషన్ అది. సో ఈ మూవీ తీసుకోవడానికి మీకు బేబీ అనేది లవ్ స్టోరీయే, సో ఇది కూడా లవ్ స్టోరీ, దానికన్నా మించి దీంట్లో ఉందని పాయింట్ ఏమనుకుంటున్నారు మీరు? అలానే అదొక బేబీ అనేది అదొక ప్యాటర్న్, అంటే లవ్లో చాలా కోణాలు, చాలా కాన్ఫ్లిక్ట్స్, చాలా ప్రాబ్లమ్స్ ఉంటాయి. ఇది ఒక కోణాన్ని, ఒక యాంగిల్ని టచ్ చేసింది. సో నాకు చూసినప్పుడు నచ్చింది, సో అందుకని చెప్పి నేను దీన్ని టచ్ చేశాను. బేసిక్గా నాకు యూత్ స్టోరీస్, లవ్ స్టోరీస్ ఎక్కువ ఇష్టం. సో మన యూత్ అయినా కాకపోయినా కూడా అలా ఉండాలి, అలా ఫాలో అవ్వాలి. సో రీసెంట్గా తమిళ్ మూవీస్ అనేవి జోయ్ కానీ డాడా కానీ వచ్చినవి, అవి అన్నీ ఓటీటీకి రిలీజ్ చేశారు. అవును. సో ఇప్పుడు ఈయన గుడ్ నైట్ మూవీ, గుడ్ నైట్ ఫేమ్ వల్ల ఈయనకి మార్కెటింగ్ తీసుకుందామని ఈయన థియేటర్ రిలీజ్ చేస్తున్నారు మూవీని. అలానే కాదు, ఒక మంచి యాక్టర్ని తెలుగుకి పరిచయం చేయాలని నేను అనుకున్నాను. సో నాకు ఓటీటీ చేసుకుంటే ఇంకా డబ్బులు వచ్చేసు, బట్ అంటే ఎంత థియేటర్ల మార్కెట్ మనం క్రియేట్ చేస్తుంటే టాలెంటెడ్ పీపుల్కి ఇట్ విల్ గ్రో. నాకు అల్లు అరవింద్ గారు చెప్పారు ఒకసారి, ఎప్పుడూ కూడా మనం ఒక మార్కెట్ అనే దాన్ని ఎక్స్పాండ్ చేస్తూ ఉండాలి, అలాగే వేరియస్ యాక్టర్స్ని మనం ఇంట్రడ్యూస్ చేస్తుండాలి, క్రియేట్ చేస్తుండాలి అని చెప్పి. సో ఐ ఫాలో హిజ్ వర్డ్స్. మణికరేంద్ర. హలో సార్. హాయ్ సార్. సార్ టీజర్ చాలా బాగుందండి. సో మీ షేడ్స్ చూస్తుంటే చిన్న కాంప్లిమెంట్ అనుకోండి, ఇది విజయ్ సేతుపతి గారు మీకు బాగా దగ్గర పోలికలు ఉంటాయి, ఎందుకంటే ఆయన చాలా డిఫరెంట్ స్టోరీస్ చేస్తుంటారు, పర్టికులర్ సీన్స్ కానీ ఒక విలన్ క్యారెక్టర్ కానీ హీరో క్యారెక్టర్ కానీ చేస్తారు. సో మీ పాత రీసెంట్ మూవీస్ కూడా చాలా సైడ్ క్యారెక్టర్స్, విలన్ వెబ్ సిరీస్ కూడా చేశారు. సో మీకు విజయ్ సేతుపతి గారికి ఏమైనా రీప్లేస్ చేయాలనుకుంటారా? ఆయనకి రీప్లేస్మెంటే కాదండి, ఎందుకంటే చేదునా ఇస్ లిటరలీ దే యూస్ టు బి ఫ్యూ ఆర్టికల్స్, ఓ మై హియర్ కమ్స్ నెక్స్ట్ విజయ్ సేతుపతి, హారల్స్ ఓ హీ ఇస్ ఇన్ ద పాత్ ఆఫ్ విజయ్ సేతుపతి. వన్స్ హీ సెడ్ ఏ డిడ్ యూ సీ, హీ కాల్డ్ మీ అండ్ సెడ్ డే డిడ్ యూ సీ దట్ దీస్ ఆర్టికల్స్, ఆమా నా సారీ నానా అంత మాదిరి ఏదో అలాంటి ఏవి చెప్పలేదు నేను, ప్రాబ్లమ్ వాట్ డిడ్ యూ సే టు దెమ్ హీ ఆస్క్డ్. ఐ సెడ్ ఐ క్యాన్ బి విజయ్ సేతుపతి బట్ ఇట్ టేక్స్ అనదర్ 50 to 60 years ఫర్ మీ. ఇట్ ఇస్ అ కాంప్లిమెంట్ దట్ ఐ హార్ట్ఫుల్లీ what do you say, I heartfully say about him, because the way he thinks to gather all those experience naaku aa time padutadi. He is a genius at work. Fortunately he is the one who he actually clapped for the first shot, and I just texted him, not even I went personally and invited him. I just texted him, Anna, tomorrow my movie Pooja, if you are free, come. I just texted him. After the text, I half an hour phone switch off ayindi. Nenu intiki elli oka 1 hour tarvata charge, he was calling 4 times. Anna, sorry, na phone switch off ayindi. ఈ లూస్ ఈ లొకేషన్ అప్పుడైనా వర ముడియో హీ సెడ్. సో హీ వాజ్ సో స్వీట్ దట్ హీ డిడ్ంట్ ఎక్స్పెక్ట్ ఎనీ ఫార్మాలిటీ దట్ యూ హ్యావ్ టు కమ్ ఇన్ పర్సన్, యూ హ్యావ్ టు ఇన్వైట్ హిమ్ ఫార్మలీ. హీ నెవర్ ఎక్స్పెక్టెడ్ దట్ టుమారో వాట్ టైమ్ ఎయిట్ దట్ ఓకే ఐల్ బి దర్ అండ్ హీ వాస్ దర్ ఎయిట్ టైమ్.
ఇట్ వాస్ హిస్ సన్స్ బర్త్డే దట్ డే సిన్స్ దేవర్ అబౌట్ టు గో టు సమ్ ఏదో ట్రిప్ పోయేమో బట్ హీ క్యాన్సల్డ్ అండ్ దెన్ హీ కేమ్ బికాస్ హీ యాక్చువల్లీ హీ లిటరలీ లైక్ సో మచ్ దట్ ఐఎమ్ గ్రోయింగ్ సో హిస్ పాత్ ఐ కెన్ నెవర్ ఎవర్ థింక్ ఆఫ్ రీప్లేసింగ్ బికాస్ హీ కెన్ నెవర్ బి రీప్లేస్డ్. క్వశ్చన్ ఏంటంటే ఇప్పుడు తెలుగు డైరెక్టర్ మీ ఫేవరెట్ డైరెక్టర్ ఎవరండి? చాలా మంది ఉన్నారండి, నాకు బేసికలీ ఎలా చెప్తాం చాలా మంది ఉన్నారు, ఒకరి పేరు నేను చెప్పలేను నిజంగా. బికాజ్ నాకు బేసికలీ కథలు అంటే చాలా ఇష్టం. చిన్నప్పటి నుంచి నేను కథలు చదవడం కానీ కథలు వినడం కానీ ఐ లైక్ టు నో రియల్ స్టోరీస్ ఆర్ వాట్ ఎవర్. సో నాకు తెలిసినంత వరకు కథ ఒక పెద్ద హీరోలాగా, బికాజ్ ఏదైనా సినిమా కథ బాగాలేకపోతే మీరే అంటారు కదా కథ బాగాలేదు సినిమా బాగాలేదు అంటారు, ఏ డైరెక్టర్ అయినా అది మీరే అంటారు. సో ఐ డోంట్ నో, ఐ థింక్ ఐ వాంట్ టు డూ గుడ్ స్టోరీస్. డైరెక్షన్ వైజ్ నాకు చాలా మంది ఉన్నారండి, సుకుమార్ గారు, త్రివిక్రమ్ గారు, అందరి పేర్లు నేను చెప్పుకుంటూ పోతాను ఎందుకంటే ప్రతి ఒక్కరికి ఒక డిఫరెంట్ స్టైల్ ఉంది. సో ఒక్కొక్కరు నేను ఏది ఇగ్నోర్ చేయలేను ఎందుకంటే నాకు త్రివిక్రమ్ గారు రైటింగ్ ఇష్టం, సుకుమార్ గారు మేకింగ్ ఇష్టం, కొట్టాల శివ గారి పర్స్పెక్టివ్ ఇష్టం. సో ఇన్ని ఉన్నాయి, ఇవన్నీ కలిపితే రాజమౌళి గారిలో ఉన్నాయి కదా. ఆఫ్ కోర్స్ రాజమౌళి గారు కూడా ఇష్టం, నేను చెప్తున్నా అంటే ఒక్కరి పేరు అని చెప్పలేనని చెప్తున్నాను నేను. అది మీరు ఏ డైరెక్టర్తో ఛాన్స్ వస్తే వర్క్ చేయాలనుకుంటారు? సో ఇవన్నీ క్వశ్చన్లు ఫస్ట్ వాళ్ళు నన్ను అనుకోవాలండి, ఈ పిల్లతో చేయాలని అనుకునే స్థాయికి నేను ఎదగాలని మీరు ప్రే చేయండి అంతే. నేను ఎప్పుడు చేస్తూనే ఉంటానండి. థ్యాంక్ యూ అండి, థ్యాంక్ యూ, థ్యాంక్ యూ సో మచ్. హీరో గారు మీరు డైరెక్ట్ తెలుగు ఫిలిం ఎప్పుడు వచ్చిస్తారండి? అదే గౌరీ చెప్పినట్టే ఛాన్స్ ఛాన్స్ ఇస్తే. యాక్చువల్లీ తమిళ వాళ్ళకి లాంగ్వేజ్ బ్యారియర్ చాలా ఉందండి, మేము తెలుగులో అలా లేదు, ఏ లాంగ్వేజ్ అని మాకు సంబంధం లేదు, కంటెంట్ ఉందా బట్టలు చింపేసుకుంటాం, అది ఏ ఇండస్ట్రీకైనా తెలుసు. అది అది చాలా చాలా గొప్ప క్యారెక్టర్ అండి అని నేను అనుకుంటున్నాను. ఎందుకంటే ఐవ్ సీన్ సో మెనీ తమిళ్ మూవీస్ బీయింగ్ రిలీజ్డ్ హియర్ అండ్ లైక్ హ్యావింగ్ లైక్ వాట్ యు కాల్ దిస్ ఇస్ అ వెరీ గ్రేట్ అమాల్గమేషన్ ఐవ్ సీన్ బికాస్ చాలా తెలుగు ఫిల్మ్స్ చెన్నైలో తమిళ్లో పెద్ద పెద్ద హిట్ అవుతుంది ఇప్పుడు. సో దిస్ ఎంటైర్ ఇండస్ట్రీ అమాల్గమేటింగ్ లైక్ కన్నడలో కేజీఎఫ్ కాంతారానో ఎవ్రీ ఫిల్మ్స్ ఎవ్రీ ఇండస్ట్రీస్ లిటరలీ ఎక్స్చేంజింగ్ దోర్ కమోడిటీస్ అండ్ ఇట్ ఈస్ అ వెరీ హెల్తీ థింగ్ అనుకుంటున్నాను. ఓకే అండి, థ్యాంక్ యూ, థ్యాంక్ యూ. ప్రొడ్యూసర్ గారికి మీరు ఈ ట్రూ లవర్ మూవీ ఎవరితో చూడాలనుకుంటున్నారు? నేను మీడియాతో చూడాలనుకుంటున్నాను. మేమర్స్తో లేదా? మేమర్స్తో చూడాలనుకోవట్లేదు. మీడియా మేమర్స్ ఆల్సో ఐ ఫీల్ పార్ట్ ఆఫ్ మీడియా. ఓకే, థ్యాంక్ యూ. మిమ్మల్ని వేరే విధంగాను అందరినీ థ్యాంక్ యూ, థ్యాంక్ యూ. ఓకే, లాస్ట్ క్వశ్చన్ అన్న మన అన్న, ఇప్పుడు పైన ట్యాగ్ లైన్ ఉంది కదా, నెవర్ ఫర్గెట్ దిస్ లవర్ ఆన్ దిస్ వాలెంటైన్స్ డే, దాన్ని జస్ట్ అవే చేసేగా ఈ సినిమాలో ఏముంది? ఓకే, ఈ పేరు పెట్టడానికే వాట్ వీ థాట్ వాస్ లైక్ ఆ లవర్ అనేవాడు ఏం చేస్తే ఆడు లవర్, ఏం చేయలేకపోతే ఏం చేయలేకపోతే అండ్ లవర్ కాదు. సి వాట్ ఇఫ్ హీ హర్ట్స్ హిస్ పార్ట్నర్ సో మచ్ అండ్ హీ క్లెయిమ్స్ దట్ బికాస్ ఐ లవ్ హర్, నో దట్స్ నాట్ లవ్, వాట్ దట్ ఈస్ హీఈస్ నాట్ ఎ ట్రూ లవర్. సో అనే వాట్ ఇస్ ఇఫ్ అట్ ఆల్ హీ కేర్స్ ఫర్ హర్ ఆర్ హర్ ఫీలింగ్స్, వాట్ ఇస్ అ డెఫినేషన్ ఆఫ్ ఎ లవర్ అనేది ఎక్స్ప్లోర్ చేయడానికి ట్రై చేస్తున్నాం అంతే. నెక్స్ట్ సార్, ఇది యాక్చువల్లీ సందీప్ రెడ్డి వంగా కౌంటర్ లాగా ఉంది సార్ మీరు చెప్పింది. ఎవ్రీ ఫిల్మ్ మేకర్ హ్యాస్ డిఫరెంట్ టేక్ అండ్ ఇట్ ఇస్ నాట్ అ థింగ్ లైక్ ఓకే దర్ ఇస్ అ ఫిల్మ్ లైక్ దిస్ వీ హ్యాడ్ టు మేక్ అ కౌంటర్, నో దట్ ఇస్ నాట్, ఎవ్రీబడి హ్యాస్ డిఫరెంట్ పాయింట్ ఆఫ్ వ్యూ, దట్ దాని గురించి ఎక్స్ప్లోర్ చేయాలనే అన్న. ఆ పోస్టర్లో ఇద్దరు టూ డిఫరెంట్ డైరెక్షన్స్ లో చూస్తున్నారు కదా, దానికి సినిమాకేనా కనెక్షన్? యాక్చువల్లీ నైస్ డీ కోడ్, యాక్చువల్లీ ఇప్పుడు వరకు ఇంతవరకు నేను కూడా చూడలేదు. మళ్ళీ అందులో మీరు చాలా కోపంగా ఉన్నారు, చాలా ఎమోషనల్గా ఉన్నారు, ఎప్పుడు ఏడిపిస్తుంటారు హీరోయిన్? మీరు సినిమా చూడగానే అది బెటర్గా ఇంకా బెటర్గా అర్థమవుతుందని నా నమ్మకం. అన్న మీకు మీ ఫాదర్కి ఉన్న ఒక ట్రూ ఎమోషనల్ మూమెంట్ కానీ హ్యాపీ మూమెంట్ కానీ ఏంటి? అంటే
బేబీ రిలీజ్కి ఒక 20 డేస్ ఒక 4 వీక్స్ ముందు డాడీ కొద్దిగా సీరియస్ అయింది. సో అయితే నేను అన్న టెన్షన్ పడుతున్నాను ఎందుకంటే పోస్ట్ ప్రొడక్షన్ ప్రమోషన్ ఎవ్రీథింగ్ ఐ హ్యావ్ టు ఇన్వాల్వ్ అండ్ ఐఎమ్ ద ఫేస్ ఆఫ్ ద మెనీ థింగ్స్. ఆ టైంలో నాన్న దగ్గరే పిలిచి నాకేం అవ్వదు ఇప్పుడు ఈ ట్రిప్కి నేను దేవుడి దగ్గర పర్మిషన్ తీసుకున్నాను, నాకేం అవ్వదు, నువ్వు వెళ్ళి సినిమాను చూసుకో, మేబీ ఒక 6 నెలల సంవత్సరం తీసుకుంటాను, నువ్వు మాత్రం వర్రే అవ్వకు, ఈ సినిమా పెద్ద హిట్ కొట్టు అని చెప్పి డాడీ చెప్పారు. సో దట్ ఈజ్ నాకు టచింగ్ మూమెంట్. అది జరిగిన ఒక 6 నెలలకి ఇలా జరగటం అంటే ఆయన ఎమోషనల్గా ఏమనుకుని చెప్పారో ఒక అది, బట్ నాది ఒక పెద్ద సక్సెస్ చూసి ఆయన జర్నీ చేయటం ఐ ట్రూలీ ఎమోషనల్ థింగ్. లాస్ట్ క్వశ్చన్ గౌరీ గారు చెప్పండి. మీరు సింగిల్ కదా? అవును. ఓకే సినిమాని పక్కన పెట్టారు సింగిల్ సింగర్ సింగిల్ సింగిల్ అన్న నేను సింగర్ అని వినపడింది. ఓ సారీ సారీ సారీ. మీరు అదేనా మీరు ఓకే సింగర్ అని అంటే ఏదైనా పాట పాడచ్చు కదా. పర్లేదు అంటే ఇప్పుడు పాట తమిళ్లో రిలీజ్ అయిందండి, ఇంకా తెలుగులో రాలేదు. సో తమిళ్ లేదు తమిళ్లో పాడాలంటే మన లిరిక్స్ తప్పుగా పాడకూడదు కదా. సో ఏ సాంగ్ అయినా పర్లేదు అంటే తెలుగైనా తమిళైనా ఏదైనా పర్లేదు ఏదైనా పర్లేదు. మీ వాయిస్ ఏంటో చాలు. లేదు సార్ ఇప్పుడు అందరూ లేచి నుంచో మనసావాచా నిన్నే వలచా నిన్నే ప్రేమించా నిన్నే తలచా నన్నే మరిచా నీకై జీవించా ఆటదాచా కాలాలు వేచా నడిచానే నీ సారీ గొంతు బాగాలేదు. అరిచి అరిచి మేము డబ్బింగ్ చెప్తూ ఉన్నాము లాస్ట్ లో, సో గొంతు అంత కీచ్ అయిపోయింది. యాక్చువల్లీ ఫెబ్ 9th కి లాల్ సలాం మూవీ ఇంకా ఈగుల్ మూవీ రిలీజ్ అవుతుంది కదా, అండ్ ట్రూ లవర్ 10th కి రిలీజ్ అవుతుంది. సో పోటీ పోటీగా రిలీజ్ చేస్తున్నారా లేదా ఆల్రెడీ ఫిక్స్ చేశారా? సో ఐ రెస్పెక్ట్ మాస్ మహారాజా రవితేజ్ గారు అండ్ ఐ రెస్పెక్ట్ సూపర్ స్టార్ రజనీకాంత్ గారు. సో వాళ్ళకి రెస్పెక్ట్ తో నేను 1 డే వెనక్కి వెళ్ళి 10th రిలీజ్ చేస్తున్నాను. సో హీరో సార్ రజనీకాంత్ మూవీ రిలీజ్ అవుతుంది ఇలా, అండ్ ట్రూ లవర్ ఎన్న మూవీ పాక పోరంగ ఫస్ట్ ఇంత పడం పాదటన లాల సలాం దా ఫస్ట్ పాప. ఓకే ఉన్ ఫేవరెట్ హీరో యారు తమిళ అన్న? తమిళ ఎల్లారమే. ఐ హావ్ లిటరల్లీ వర్క్డ్ విత్ ఎవ్రీ యాక్టర్ రజనీ సార్ కమల్ సార్ అజిత్ సార్ తో విజయ్ సార్ తో సింబు సార్ ధనుష్ సార్ ఐ లిటరలీ వర్క్డ్ విత్ ఎవ్రీ వన్ రైటింగ్ కానీ డబ్బింగ్ కానీ ఐ లిటరలీ విక్రమ్ సార్ విత్ ఎవ్రీ వన్ ఐ వర్క్డ్. సో ఎవ్రీబడి యాజ్ ఐ సెడ్ నో ఎవ్రీబడి విత్ వెన్ యూ రీచ్ నియర్ టు దెమ్ దే షో సో మచ్ passion towards their work and it's inspiring. So it's really hard to pick one and say this is my favorite. No. Okay. Yeah. And I like to follow the mostly Kamal sir's work. I'm a fan of Kamal sir. So actually mad cinema chuse chaala mad ayipoyanu mem all chuse. I love you ma'am. Oh thank you. Thank you so much. Ide work kaadu proposal. Ayyo thank you. Ayyo. And alage మా లవర్ రావాలంటే ఏం చేయాలి కొన్ని టిప్స్ చెప్తే మేము ఫాలో అవుతాం. ఏంటండి? సో లవర్ రావాలంటే కొన్ని టిప్స్ చెప్తే మాకు సో ఫాలో అవుతాం అని. అయ్యో ఏం చెప్తానండి మీరు అలా అడిగితే. ఇప్పటికైతే నేను లవర్ వచ్చినా రాకపోయినా ఎవరి ముందు ఫ్లవర్ అవ్వకూడదు మనం అదే. హాయ్ సార్ దిస్ ఈస్ యోతి ఈహా టీవీ. సార్ ట్రూ లవ్ అని నేమ్ పెట్టారు కదా మూవీకి, మీ లైఫ్ లో ఏమన్నా ట్రూ లవ్ ఉందా? చాలా ఉన్నాయి.
అదే చెప్పాయి కదా ఇందాక, ఏ సీజన్ కి ఆ సీజన్ ట్రూలో, అది సీజన్ వన్ సీజన్ టూ వస్తుందిగా, అప్పుడు సీజన్ వన్ అయిపోయిన సీజన్ టూ అయినప్పుడు అరే సీజన్ వన్ కాదు ఇది ఫ్రెష్ అండ్ ట్రూ అనుకుంటాం, తర్వాత అలా అలా అనుకోకపోతే మళ్ళీ ముందుకెళ్ళాం కదా. ఓకే ఇప్పుడు ఉన్న ట్రూ లవ్ ఇది ఒకసారి చెప్తారా అంటే ఎవరన్నా మీమర్స్ మీట్ లో చెప్తారా, అసలు యూట్యూబర్స్ అన్నప్పుడు చెప్తారా? ఇప్పుడు నా ట్రూ లవ్ అయితే సినిమా బేబీ బాలీవుడ్ లో చేస్తున్నాం, సో అదే అదే ట్రూ లవర్ ఎక్కడ చేస్తున్నాం, ఒక తమిళ సినిమాని ఎక్కడ తీసుకొచ్చానో ఒక తెలుగు సినిమాని అక్కడ తీసుకెళ్తుంది. సో సో అలాగా లాంగ్వేజ్ బ్యారియర్స్ లేకుండా ట్రూ మూవీస్ని ట్రూ ప్యాషన్తో ట్రూ స్పిరిట్తో ముందు తీసుకెళ్తున్నది నా ట్రూ లవ్. ఓకే సార్ థ్యాంక్ యూ. థ్యాంక్స్ అండి గారు. అన్న మీరు తెలుసుకుంటే నార్మల్గా ప్రొడక్షన్ హౌస్ నుంచి అబ్బాయిని ఎంకరేజ్ చేయొచ్చు, విశ్వాక్ సేన్ గారు రీసెంట్గా చేసినట్టు కొత్త స్టోరీ ఎవరు ఎంత ఇస్తే మీరు తీసుకుంటారా మీకు నచ్చితే? నేను ఎంకరేజ్ చేసిన వాళ్ళందరూ కొద్ది ఇప్పుడు ట్యాక్సీ వాళ్ళ రాహుల్ సంక్రాంతి కొత్త డైరెక్టర్, సాయి రాజేష్, నెక్స్ట్ చేసిన సందీప్, ఫస్ట్ మేము ప్రొడక్షన్ చాలా మారుతి గారు, ఇట్స్ హిస్ ఫస్ట్ ఫిలిం, సో ఆల్మోస్ట్ ఫస్ట్ టైమ్ ఆర్స్. అండ్ రవి నెక్స్ట్ చేస్తున్న సినిమా ఆనంద్ ఎవరకొండ వైష్ణవి సినిమా. అన్న మీకు అర్థం కాలే డైరెక్ట్ గా ఈడు గురించి అడుగుతున్నాడు. నా గురించి కాదు, ఎవరైనా కొత్త వాళ్ళు ఇప్పుడు చాలా మంది ఉంటారు, వాళ్ళు ఎవరైనా స్టోరీ తెచ్చి మీరు ఏదో అంటే టైం ఇస్తారా అని. వీళ్ళందరూ టైం లేకుండా అసలు నేను వీళ్ళందరికీ టైం ఇస్తేనే కదా కథలు వచ్చినాయి. ఓకే సో ఇస్తాం, బట్ అది టైం బట్టి ఆ స్లాట్ని బట్టి ఎప్పుడు వస్తుంది అనేది అప్పుడు ప్రజెంట్ షెడ్యూల్ బట్టి. ఏదైనా స్టోరీకి అబ్బాయిలను కూడా ఎంకరేజ్ చేస్తూ ఆడిషన్ వీడియోలు పెట్టమనొచ్చు కదా మీరైనా తెలుసుకుంటే. ఆడిషన్ ఎందుకు అసలు, వాళ్ళందరూ యాక్టివ్గా అంటే ఎప్పుడు నటిస్తూనే ఉంటాం కదా అబ్బాయిలు, సో అబ్బాయిలకి ఆడిషన్ అక్కర్లేదు నాకు తెలుసు. మరి ఇందా నుంచి అమ్మాయిలని ఎంకరేజ్ చేయొచ్చు అన్నట్టు చెప్తున్నారు కదా, అది అదే అలా చేస్తే వైరల్ అవుద్ది కదా ఇప్పుడు, అందుకని చెప్పాను. అంటే అబ్బాయిలు అబ్బాయిలు ఎంకరేజ్ చేస్తే వైరల్ ఎందుకు అవుద్ది? అదే అట్లా మీకేమైనా ఉందా స్టోరీ? గోదావరిలో, గోదావరిలో, గోదావరిలో ఉంది, కృష్ణ ఉంది, సబర్మతి అని గుజరాత్ లో ఏదో ఉంది కదా అక్కడ ఉంది. గుజరాత్ దాకా లిస్టింగ్ కాదా, పాన్ ఇండియా. ఇది మీద ఏమైనా స్టోరీ చేయొచ్చు బయోపిక్ కింద? ఇంకా బయోపిక్ చేయాలంటే ఇంకా చాలా జరగాలి, ఫస్ట్ హాఫ్ వరకే ఉన్నాయి, ఇంటర్వెల్ బ్యాంగ్ అయినా సెకండ్ హాఫ్ కుదిరినప్పుడు అప్పుడు చేస్తాం. సార్ ఇది అంటే ఇప్పుడు ఫిబ్రవరి 14 వాలంటైన్స్ డే వస్తుంది కదా, ఆ రోజు రిలీజ్ చేసి ఉంటే చాలా బాగుండేది అని అనుకుంటా. అదే ఆ రోజు అందరూ చూడాలనే 10th రిలీజ్ చేస్తున్నాం. ఓకే థ్యాంక్ యూ. అంటే అందరూ రిలీజ్ చేసిన ఫస్ట్ డే వెళ్ళరు కదా, సో ఈ సినిమా లవర్స్ అందరూ ఫస్ట్ 2-3 డేస్ చేసేస్తే ఆ రోజు కొంచెం రెడ్ డ్రెస్లు వైట్ డ్రెస్లు కోట్స్ ఉంటాయి కదా అవి వేసుకుని వెళ్ళే కపుల్స్ కోసం 14th ఇది స్పెషల్. ఓకే ట్రూ లవ్ వాళ్ళే వెళ్ళొచ్చా లేకపోతే అందరూ వెళ్ళొచ్చా? అసలు ఏ లవ్ అయినా వెళ్ళొచ్చు. ఒకసారి అండ్ బేబీ మూవీ చూసుకుంటే సాయి రాజేష్ గారిది అండ్ విశ్వక్ సేన్ మధ్యన చాలా ట్రోల్స్ జరిగాయండి, సో అది ఎంతవరకు నిజమని మీరు చెప్తారు? అంటే అంటే యాక్చువల్లీ విశ్వక్ సేన్కి వచ్చింది బట్ రిజెక్ట్ చేశారు, నేను వినను అని చెప్పారనేసి సాయి రాజేష్ గారు ఒకసారి అన్నారు. దీని గురించి రాజేష్ చాలాసార్లు, రాజేష్ గారు విశ్వక్ గారు దే బోత్ వాళ్ళిద్దరూ మాట్లాడేసి కంక్లూడ్ చేసేసారు కదా, సో మళ్ళీ నేను రైజ్ చేసి టాపిక్ని అదొక అంటే అది మీ వరకు వచ్చింది అన్న అప్పుడు నా డైరెక్ట్ నా వరకు ఎందుకు రాదు. సో పదాలు తెలియని పెదవులకు అమృత వాక్యం అమ్మ. సంతానలేమి సమస్యతో బాధపడుతున్న ప్రతి స్త్రీమూర్తి బాధను మేము అర్థం చేసుకోగలం. ఫెటినైన్ వరల్డ్ బెస్ట్ ఎంబ్రియాలజీ ల్యాబ్ మరియు జిల్ట్రిక్స్ అలారం సిస్టాన్ని మొట్టమొదటిసారిగా ఏపీ మరియు తెలంగాణలో ఈ నెల 9 ప్రముఖ సినీ నటి స్నేహ, స్పెయిన్ దేశానికి చెందిన ఇంటర్నేషనల్ సీనియర్ ఎంబ్రియాలజిస్ట్ జేవియర్ హెరెరర్ గార్లు ప్రారంభించారు. ఈ శుభతరుణంలో రక్త పరీక్షలు, ఏఎంహెచ్ టెస్ట్, ఆర్బిఎస్, సెమిన్ అనాలిసిస్, అల్ట్రాసౌండ్ స్కాన్, ఫోలికల్ స్కాన్ ఈ నెల 31 వరకు ఉచితంగా అందిస్తుంది. ఫెటినైన్ 49 అంటే సంతానం, 49 అంటే సంతోషం.